দোস্ত, এই বাজারর নামটা কি রে? ইয়াল্লা বন্ধু, আমরার ই জাগার নাম অইলো কি সুরমা বাজার, বুঝছো নি? ই জাগাত মনে হয় আইছো না তুমি আগে। না, না, ইটা সুরমা বাজার নায় নি? অয়, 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 অয়। ও দেখবা, কত সুন্দর সুন্দর কত দোকানদার, দোকান আছে দেখবা। তাই নাকি? অয়, অয়। আচ্ছা, আসো, আসো। বড় বাজার ইখান। বন্ধু, অনেক পরিবর্তন অই গেছে, হ্যাঁ? খুব সুন্দর অইছে। ও দেখো, মসজিদ মাদ্রাসা অইয়া কত সুন্দর অইছে। আমার খুব ভালো লাগতেছে, হ্যাঁ? ও, অনেক উন্নত অইছে, হ্যাঁ? আমি প্রায় 20 বছর আছলাম ফ্রান্স, হ্যাঁ? অয়, অয়, অয়। অনেক দোকান অই গেছে, হ্যাঁ? হ্যাঁ, ফার্মেসি আছে, হ্যাঁ? ফার্মেসি আছে। সুন্দর একটা দোকান বাজার দেখছিলাম, ও হ্যাঁ? মসজিদ মাদ্রাসা অইছে, আগে আইছো, ইটা তোমার মনো নাই বন্ধু। ও, আচ্ছা, আচ্ছা, হ্যাঁ। আগে আইয়া বহুত খেলাধুলা করছো আমরার লগে, বুঝছো? আচ্ছা, আচ্ছা, হ্যাঁ। মনো নাই। আচ্ছা, ঠিক আছে, হ্যাঁ। চলো, চলো, আমরা চাইছি মানুষ সবাই। আচ্ছা, আচ্ছা, দৃশ্যগুলা দেখতে কত সুন্দর লাগে, না? আরে, খানা আসলো, কত সুন্দর বাজার আসলো, হ্যাঁ? আচ্ছা, বাজারটা অনেক বড় অইছে না বন্ধু? হ্যাঁ? আচ্ছা, তো আমি বলতে পারি, আমি তো 20 বছর হয়ে গেছে আমি ফ্রান্স থেকে আসা, বুঝছেন? আমি এই জন্য তো আমি পুরা সব দিক চিনতে পারি না, বুঝছো নি? ওর লাগি তোমাদের সঙ্গে রাখছি বন্ধুরা, বুঝছো? আর কি খবর? দেশের অবস্থা ভালো, হ্যাঁ? জি, আলহামদুলিল্লাহ, সব ভালো। আচ্ছা, আচ্ছা, সব আপনার বন্ধু। জি, জি, জি। আপনার কেমন লাগে আমরার এলাকা থেকে? না, ভালো লাগে, ভালো লাগে। ভালো লাগে। আচ্ছা বন্ধু, এটা কি স্কুল? স্কুল তুমি দেখতেই যাওয়ার বাদে, হ্যাঁ। বিদেশ যাওয়ার বাদে, ফ্রান্সে সময় গেছে, 2 বছর বাদে, 3 বছর বাদে ইখান অই গেছে। ও স্কুল অই গেছে নি? বুঝছো নি? অয়, অয়। আলহামদুলিল্লাহ, আমরা বুঝছো নি? ই স্কুল অওয়ায় আমরার ই সাইডর বাচ্চা কাচ্চাইন্তর পড়ালেখার খুব সুবিধা অয়। আচ্ছা, আচ্ছা, খুব ভালো লাগে। আসলে দেখতে, আমি তো এই স্কুল দেখছি না, হ্যাঁ? দেখছো না? দেখো কত সুন্দর স্কুল। হ্যাঁ, কত সুন্দর স্কুলটা, হ্যাঁ? অয়। ও নতুন আরো গান আরো দেখো। এটা কিতা মসজিদ? মসজিদ, মসজিদ। হ্যাঁ? মসজিদ। আচ্ছা, আচ্ছা, তে তো অনেক উন্নত অইছে, হ্যাঁ? ওই তো আরো কাজ চলের ওদিকে। এটা কিতা স্কুলর মসজিদ না? অয়, ওটা অইলো স্কুলর মসজিদ। খুব ভালো লাগতেছে, হ্যাঁ? অয়, খুব সুন্দর মসজিদ অইছে। হ্যাঁ, হ্যাঁ, আমরা খুব ভালো লাগে, হ্যাঁ? খুব ভালো লাগে। আচ্ছা বন্ধু, ওই ক্ষেতগুলা, হ্যাঁ, কত ভালো ধান অইছে না নি? ওই যে ধান অইছে ভালা, আল্লায় দিলে, অন্য অন্য দিকে ধান খাইলিছে, বুঝছো নি? আচ্ছা, আচ্ছা, হ্যাঁ। ধান খাইলিছে। তো ফসলটা তো খুব ভালো অইছে, হ্যাঁ? মোটামুটি খারাপ না, হ্যাঁ? আচ্ছা, আচ্ছা, এটা ধান কাটা পড়বো কেমন পরে? না, ও তো সপ্তাহ 10 দিন বাদে কাটি লিবা। কাটি লিবা? আচ্ছা, আচ্ছা। বাদে কাটি লিবা। আচ্ছা, দেখছো নি আমরার বাজার কি সুন্দর অইছে? হ্যাঁ, বাজার তো কত বড় বাজার অইছে। সব জায়গায় আমরার পরিবর্তন অইছে। কত সুন্দর অইছে, ঠিক না, হ্যাঁ? হ্যাঁ, ঠিক আছে। আহারে, তো ভালো অইছে, ভালো লাগে আমার, হ্যাঁ? আচ্ছা, আসো বন্ধু, আসো, আমরা একটু এদিকে যাই। অয়, দেখিলাই, আমরা কিছু দরদি মানুষ পাই কি না, হ্যাঁ? কিছু সহযোগিতা করি, হ্যাঁ? আমি তো মনে করছিলাম আমার ধানও ইবার ফুকে ধরিলছে। দেখিয়ার তো ধান ইনশাআল্লাহ আল্লাহর হুকুমে ভালাউ ধান অইছে। হ্যাঁ? ভালাউ ধান অইছে দেখ। সুন্দর ধান। আল্লাহর কাছে শুকরিয়া আদায় করি যে আল্লায় ধান দিলাইছইন আমারে। আরে আমার সোনার মানুষ, এত কষ্ট করে, হ্যাঁ? বন্দর মাঝে। ও বন্ধু, তুমি না এইভাবে পেকর মাঝে নামবায় কিলা? তুমি থাকো, আমি নিয়া দিয়াই মনে, অসুবিধা নাই। আচ্ছা, ঠিক আছে, তুমি তারে এই টাকাটা দিয়ে আসো, হ্যাঁ? হ্যাঁ, যাও। এই, আমার নাম বলবে? কইমু, কইমু, কইমু। বলবে যে আমার নাম এই খালন। কইমু তো। খালন মিয়া ফ্রান্স থাকি আইছে, হ্যাঁ? হয়। আরে, যে সহযোগিতা করছেন, যাও। কইয়া দিয়ে আইও। যাও, কইয়া দিয়ে আইও। ইয়া। ও চাচা, ও মুরব্বি চাচা, ও ভাই আও রে বা চাচা, ও ভাই আও। চাচা, কিতা রে বা? চাচা, ইনো কিতা কররা? ও, আমার ধান ওখান মনে করছি রে বা, ফুকে ধরিলছে, আইছি, আইয়া অনলাইন দেখি। তোমার ইটা দুঃখ দেখিয়া, ও দেখরায় নি, আমার বন্ধু আইছইন ফ্রান্স থাকিয়া। দেখছো নি, খালন মিয়া, খালন মিয়া, চিনছো নি? চিনছি। খালন মিয়া। ও। তোমার দুঃখ দেখিয়া তাইন অউ নও, টেকা 2000 তোমারে দিছইন। বুঝছো নি? তা ভাই বইন ওটা লইয়া খাইও। আচ্ছা রে বা, বুঝছো? তার লগে দোয়া করিও, দোয়া করিও। ও, চাচা, বুঝছো নি? দোয়া করবো। যাইবা কি তাইন দোয়া করিও তার লগে। ও, আচ্ছা। আল্লাহ জানতে দিতা বেশ করি। আল্লাহ জানতে বুঝছো নি? লাখ লাখ বছর হায়াত। ওই, বেশ করি দিতা দোয়া করিও। বুঝছো নি? আমার খালন মিয়ার লগে দোয়া করিও বা। ও, চাচা, দোয়া করিও। আচ্ছা। আচ্ছা, তুমি বলছো তো আমার নাম, হ্যাঁ? কইছি বন্ধু। আরে, আমার মানুষ এত কষ্ট করে, হ্যাঁ? আচ্ছা, ঠিক আছে, ঠিক আছে, আমি এখন আমি এই সব মানুষের পাশে থাকবো, হ্যাঁ? এ মালম! ওবায় দি আও। কিতা? ও টেকাটা, ওই যে গরিব যে লোকটা আসলো, জি। মফিদর বাড়িত ও টেকাটা দিয়া আইও, বুঝছো? লও। কইও আমার কথা। আমি দিছি। ভাই ফ্রান্স থাকি আইছইন। ওই যে দোয়া করতা, এ রে। আচ্ছা, আচ্ছা। বন্ধু, আপনে তো অনেক দরদি মানুষ আছইন না? হয়, হয়, আছে, আছে। আছইন, আছইন, আল্লাহ, আল্লাহ আপনাদের অনেক উপরে দিয়ে দিবেন, হ্যাঁ? হয়, জি, হয়, জি, হয়। ইনশাআল্লাহ। কিছু মানুষরে দান করার করো আরো। ওকে। আসসালামু আলাইকুম। আমার চাচা, এই কত কষ্ট কররা, এই চাচা খুব রোগী মানুষ। অসুস্থ, অসুস্থ। প্যারালাইসিস রোগী অইবো, হ্যাঁ? অসুস্থ, অসুস্থ। চাচা, চাচা অসুস্থ। এই টেকা দিয়া আপনে ওষুধ করবেন, হ্যাঁ? ঠিক আছে। দোয়া করিও। হ্যাঁ। বন্ধুর লাগি দোয়া করিও। আমার চাচা দোয়া করো জানি। হ্যাঁ? আচ্ছা, ঠিক আছে, যান, যান, চাচা, যান। বুঝলাম না, কত বারা মাতাইলা, এরা মাতলা না, তুমি কে? ও আচ্ছা, আচ্ছা, তো তুমি আর আমরা এই তোমার তো বুট মনে হয় না, না? কুটুম চিন্তা না তো বুট না। আসসালামু আলাইকুম। তো চাচা, আপনার শরীর খান ভালা আছে নি? জি বাবা, আল্লাহ ভালা। আহা হা, হউ দেখিয়া গেছলাম আপনারে, আর দিলা ওলা ফ্রান্স তো নাই ভাই আপনে ও। জি। আহা হা। আচ্ছা, জাগা জমিন আছে নি? জি। খেত খামারে কিছু করছইন নি আপনে? খেত কেমন আছে? আছে আল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। তো বাড়ি সারা ভালা আছইন নাই? জি, জি। আচ্ছা, আমি তো সামনে দি চেয়ারম্যান খাড়া করাইতাম, আমারে চাইরা মানষে চেষ্টা। ইনশাআল্লাহ, আল্লাহর হুকুম, মানষে তো দোয়া করবা, আমরা দোয়া করবো। আচ্ছা, আচ্ছা, দোয়া করইন জানি আমার লাগি, বুঝছইন? জি। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। আচ্ছা, আল্লাহ। আচ্ছা বন্ধু, আমরার দেশর অবস্থা তো মোটামুটি ভালা আছে, না? ভালা, ভালা, ভালা। আচ্ছা, কিতা বুঝো, আমারে তারা চাইরা চেয়ারম্যান খাড়া করতা, হ্যাঁ? কি খাড়া অইতাম নি? ও বন্ধু, খাড়া অও না, হ্যাঁ? সমস্যা কিতা, আমরাও বুঝবো। সমস্যা হবে না। তুই কার ছেলে রে? ভালা আছে আর কি, ঠেলামারি। ও, হউ যে আমরার স্কুলর স্যার। হ্যাঁ। ও স্যারর ফুয়া। যেমন বাপ, তেমন বেটা। বাপকে বেটা, হ্যাঁ? হয়, বাপকে বেটা। বাপে বেটার গাছে গাছে বুটা। বুটা, হ্যাঁ? দেখলে না, আমরারে এলাও করেন না, হ্যাঁ? সাহসী। আইয়া মাঝে দি ঠেলামারি যার কি, হ্যাঁ? যার কি? আমাদেরও ভুল আছে, হ্যাঁ? আমরা যে রাস্তার মধ্যে দাঁড়িয়ে আছি, আমাদেরও ভুল আছে। তার একটা, এক সাইড, একটা সাইড। না, হ্যাঁ, এক সাইড আসো, হ্যাঁ। তো, বাইরে গেছে তো, কইয়া তো যাই। না, ঠিক আছে, ঠিক আছে। না, এমন বাপ, তার বাপে কি করে? বাপের নাম কি? তো স্কুলর মাস্টার স্যার, ও যে আমরা স্যার, স্যার, এই, স্যার তো আমার বন্ধু। আমি তো যাবো, তার বাড়িতে যাবো, হ্যাঁ? আচ্ছা, ঠিক আছে, তো স্যার তো আমার বন্ধু লাগে। আচ্ছা, ঠিক আছে। শুনো, তাহলে চলো আমরা চলি, হ্যাঁ? চলো, যাই। আরে দোস্ত, দোস্ত, কি অবস্থা? কেমন আছো? ভালা আছো? হ্যাঁ, আলহামদুলিল্লাহ, ভালা আছি। আচ্ছা, আচ্ছা, অনেক দিন পর দেখা, হ্যাঁ? চিনছো না? ওই যে ফ্রান্স গেলাম তোরে রাখিয়া। আচ্ছা, আচ্ছা, আচ্ছা। কি অবস্থা? অবস্থা, ভালো? আচ্ছা, তোর বাড়ির সবাই ভালো না? আলহামদুলিল্লাহ, ভালো। শুনো, এই তুই বলে মাস্টারি চাকরি করছস? এই তো। কি তোর এইবার চলে এই টাকা দি? এই কোনো সুরে চলে। দেখ, আমি এখন ফ্রান্স থেকে আসছি, মনে করছি যে দরদি মানুষের সাথে কিছু আমি সেবা যত্ন করব, হ্যাঁ, মানুষের সহযোগিতা করব। আচ্ছা, কি তোর বাড়ির অবস্থা? আলহামদুলিল্লাহ, ভালো আছে। বিয়ে করছো? ভালো। আচ্ছা, ভাবি ভালো আছে না? হ্যাঁ, ভালো। ছেলে কয়জন তোর? এই তো, এক ছেলে, এক ছেলে, এক মেয়ে না? হ্যাঁ। আর কি খবর বন্ধু? হ্যাঁ, ভালো আছি বন্ধু। হ্যাঁ বন্ধু, চল, অতদিন পর দেখা হইছে। না, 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 না। আরে বন্ধু, আয়। না, না, আমি বাসায় যাবো না, আমি রাত্রে যাবো তোর বাসায়, হ্যাঁ। তুই এক কাজ কর, এই, আমি রাত্রে আসবো, আমার গাড়ি তো এখানে রেখে আইছি। আরে বন্ধু, গাড়িটা আমি গাড়ি কিনছো? ড্রাইভারে অপেক্ষা করতেছে। হ্যাঁ। গাড়ি কিনছো? হ্যাঁ, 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 গাড়ি কিনছি। আলহামদুলিল্লাহ বন্ধু। হ্যাঁ, আচ্ছা, ঠিক আছে বন্ধু, হ্যাঁ, ওকে, ওকে, ধন্যবাদ। কি খবর বন্ধু? হ্যাঁ, ভালো, ভালো বন্ধু। এই বন্ধু, এই, এই, এই বন্ধু, ইটা কই দৌড়াতে? বাহ, বাহ, বাহ। ও বন্ধু। আসসালামু আলাইকুম আঙ্কেল। ওয়ালাইকুম সালাম। আহারে, আপনার শরীরের অবস্থা তো একেবারে ভালা না। ভালা না রে। মানুষটা লইয়া আর পারলাম না, গরিব মানুষ দেখা মাত্র একে, ঝাঁপিয়ে পড়ে। একে। ও, আমরা করিম চাচা। এ, করিম চাচা, এই অবস্থা হইছে। আহারে, আপনি অপারেশন করছেন? চাচা, আপনার তো অপারেশনের প্রয়োজন, হ্যাঁ? ওরে বাবা, আমার তো অপারেশন করছে আমার ছেলে, ঢাকা থাকি টেকা টুকা দে। আরে, আরে, আপনি কিছু লাগে না, আপনি ফল ফুল খাইবেন, এই টাকা নেন। না রে বা, না রে বা, আমার ছেলে, আমার ছেলে আমারে দিছে রে বা, আমার বন্ধু দিরা। আমার ছেলে আমারে দে টেকা। এই, আমি আমার বন্ধুরে দেই কেন? আমি অপারেশনও করছি। এ রুগী লোক। কিছু ফল ফুল খাইবো, আমি এমনি আমার তরফ থেকে একটু সহযোগিতা। আচ্ছা, ঠিক আছে, লউক্কা। আমার ছেলে রে বা, আমারে টেকা টুকা। হ্যাঁ, খাইও আঙ্কেল। আঙ্কেল, খাইও, না, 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 টেকা নাও, না, না, তুমি আপেল খাইও কিনা। বাবা, আমি ফকির না, আমি গুণ নিতাম না। না, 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 নেও, নেও, বাবা, হ্যাঁ, আপনার দরদি মানুষ। যান, যান আপনি। হ্যাঁ। এই, আসো, আসো। আরে, আমাদের দেশে তো অনেক উন্নত হয়েছে, আর কোনো সময় অনেক মানুষের সহায় পড়ে গেছে, হ্যাঁ? ঠিক না? জি, জি, জি। মানুষ এখন এত দরিদ্র, হ্যাঁ? খুব বেশি দরিদ্র মানুষ। দরিদ্র। আচ্ছা, কি বুঝো, আমি চেয়ারম্যানিতে পাস করতে পারবো? ইনশাআল্লাহ, ইনশাআল্লাহ, 100%, আপনি ভালা অইলে পাস করতে পারবা। মানুষ তো চায় আমারে, আমি চেয়ারম্যানে দাঁড়াইতে, হ্যাঁ? জি, জি, পাস করতে পারবা। 100% পাস। পারবো, হ্যাঁ? আচ্ছা বন্ধু, তোর বাড়িতে তুই চলে যা, হ্যাঁ? আর আমি আমার বাড়িতে চলে যাই, যাও, হ্যাঁ? আচ্ছা, ওকে, ওকে, আল্লাহ হাফিজ, সালাম আলাইকুম। ওয়ালাইকুম সালাম।